여기도 있어. 아, 여기 주변이 다 거의 생강가 보다. 여기 너무 귀엽다. 너무 예쁜데? 그죠? 아기자기한 것 같아요. 뭔가. 엄청 많다. 여기 다다. 귀여워. 이거다. 어제 브이라이브에서 포스트 한 거. 야! 너무 추워. 오늘 더 춥지, 어제보다. 여기 선착이 그거래요. 에코백. 나 저거 열심히 봤는데 에코백 여기 아니고 지방 아니에요? 지방이요? 그래요? 다른 데 하잖아. 진짜요? 그럼 여기 아니야? 아니 봐봐봐 나도 이거 한 번만 보고. 그때 여기에 모여있겠지? 여기 사진 다 올렸어가지고. 여기가 뭐였지? 추워. 추워. 14, 16 에코. 아, 맞네. 맞아, 진짜. 진짜. 일곱 명이요. 받을 수 있어. 아니면 속상할 뻔했어. 아니면 바로 옆에 옮기려고 어디 가야 되지? 카페가 너무 아기자기하고 예뻐요, 진짜. 오늘 바람이 너무 많이 불어서. 아, 예뻐. 귀여워. 얘도 날려, 얘도. 진짜 너무 추웠다. 너무 예쁘다. 이것도 선착 특전이고 그랬었던 것 같은데. 근데 이거 너무 예쁘다, 이런 거. 그죠? 진짜 너무 예쁘다. 날짜가 이거 생일 당일 특전 이런 거였을 것 같은데. 받고 싶다. 여기도 시리얼컵 있었나 보다. 너무 예쁘다. 예뻐. 너무 예쁘다. 진짜 예쁘죠? 영상. 너무 예쁘다. 귀여워. 예쁜 사진 진짜 많다. 저거 예쁘다. 그죠? 컵도 너무 귀여워. 너무 예쁘다. 선착 받았어. 귀엽다, 커. 이 안에 들어가. 안에. 도 너무 예쁜 것 같아. 진짜 예쁘지 않아요? 맞아. 그쵸? 위에서 맨 위에서 이렇게 올려. 너무 예뻤어. 우리 영상 끝났겠다. 우리 똑같아. 예쁘다. 얼른 와요. 전 쩌죽들. 난 무조건 뜨거운 건데. 저도. 여름에도. 저도요. 너무 나. 맛있다. 포카 열어봐요. 저번에 그립톡을 핸드폰에 색 꺼놨었는데 잃어버렸어? 이거 하는데 안 들어가서? 여기도 좀
근데 뭐? 좀 이따 빼서 다시 먹자. 그래. 맞는 거예요? 아니 이렇게 살짝 받는 거. 저는 거의 다 한쪽으로 받은 거. 이거 귀엽다. 이거 근데 나 집에 아직 제이크 거 안 쓴 거 있는데 물티슈. 못 뜯어. 안 뜯어. 보관용이야. 딱 고기만 더 잘라서. 물티슈랑 다 다른 포카네. 뭐 나왔어? 이렇게 나왔어. 나 이것만 이 뒷무늬만 먹어. 그죠? 다르죠. 대신에 그거 있어. 되게 맞아. 이거 있어. 이거 이쁘다. 맞아. 어. 아니 근데 저는 이 버전 제일 좋은 것 같아요. 맞아요. 카리브리스 좋아요. 똑같아? 이걸 나오면 뭔가 뭉클뭉클하지? 그래, 맞아. 뭔가 맞아. 그걸 그 기분이 더 너무 듣고 좋아. 싶고 뭔가 예쁘죠? 이거 앨범 나왔어 이거. 진짜요? 너무 예뻐. 너무 예뻐. 하나 한번 보여드릴게요. 너무 예뻐요. 그냥 주셨어요. 이건 더 성미로. 있으면 저랑 바꿔요. 정원이가 왜 이렇게 저는 포카는 줄 것 같아서 이것만 챙겨왔어요. 그러니까 홀더만 여기다 넣으려고. 홀더만 넣으면 되니까. 예쁘다. 딱 완전 맞아. 예쁘다. 예쁘죠? 딱 맞네. 예쁘죠? 예쁘다. 예쁘다. 딱 맞아. 경원이 제일 제가 좋아하는 사진. 아 진짜? 네. 네, 추는 아, 사진. 제일 대박. 좋아하는 사진은 이거. 이거예요. 네. 하나밖에 없다고? 가위바위보요 빨리. 가위바위보? 오 가위바위보요. 이거 가져야 돼. 가져야 돼. 이거 가져야 돼. 이거를 가져야 돼. 빨리 이거를. 가위바위보. 안 되면 진 거 가위바위보. 완전 예뻐. 진짜. 안 되면 진 거 가위바위보. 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 빨리 열어봐요. 구경해요. 저도 마음이 있어요. 마음. 그죠? 공기를 나눠주시면 돼요. 진짜 너무 잘했다. 감사해요. 진짜 예뻐. 그래요? 너무 예쁘다. 완전 청량이야, 청량. 이번에 앨범 그거 진짜 잘 어울리죠? 잘 어울리죠? 아, 완벽하다 완벽해. 봐봐, 너무 잘 어울리지? 색깔이랑 잘 어울려. 네, 친하자. 짜잔. 여기서 이렇게. 짜잔. 예뻐, 예뻐, 예뻐. 주세요. 우리에도 영업. 구독자 많으시니까 영업. 아이고 진짜 예쁘다. 되게 예쁘다, 진짜로. 무인양품에서 뭐지 이거 한번 포토카드 넣기 좋다고 소문난 뒤로 구하기 어렵다 한 거지. 와 이거 진짜 화장품인데 이거 얼마야? 재산. 맞아. 이거 럭비상. 얘는 진짜 아, 너무 귀엽다, 근데. 귀여워. 너도 한잔해. 날개 만들까봐. 나 진짜 귀여워. 너무 예뻐. 거꾸로 돼 있는 거
여기가 마린이다. 여기? 맞나? 여기다. 여기도 예쁘다. 왔어요. 자꾸 와닿는데 너무 귀여워. 두 번째 카페 마린 들어가 볼게요. 여기 호텔인가봐. 마카롱 너무 귀엽다. kit전이 어떻게 나가는지 보여드릴까요? 한번 보여주세요. 이거는 그냥 기본. 네. 근데 기분 포카 너무 예쁘다. 너무 예쁜데? 뭘 많이 주시고. 이거는 이제 기본에다가 엽서 하나. 되게 귀엽다. 뭐가 많이 남네? 너무 많은데? 비누 남았어요? 아, 진짜요? 이거 갖고 싶었는데. 그 엽서처럼 생긴. 아, 그거 저기 있어요? 나무 거 있잖아. 그럼 가야겠다. 네네네. 세트 해야겠다. 나는 거 보자마자 세트. 마카롱 세트 전화할게요. 갑시다. 중요한 거. 뭐지? 더치커피, 레모네이드, 망고 그린티라는 게 망고 그린티? 망고 그린티 한번 먹어볼까? 특이하다. 아, 이거 너무 귀엽지? 너무 귀여워. 내 방에도 이렇게 해놓고. 나도 이렇게 딱 이렇게 딱 덕질 공간이 있었으면 좋겠다. 미니밴더 너무 예뻐. 옆에도 있었네? 못 봤어. 오늘 좀 이따 네, 가지러 올게요. 하나 생일 축하해. 너무 예뻐. 여기 2층이 있고, 그리고 옆에도 공간이 있습니다. 너무 잘 만들었다. 안 오죠. 이거 어제 브이라이브 나왔던. 이거 어제 브이라이브 나왔던 거 맞죠? 아, 너무 귀여워. 키리니모 엔진이 맞아요. 귀엽다. 아, 이거 왜 책갈피라고 한지 알겠어. 이거 완전 좀 단단한 쪽이다. 아, 너무 좋다. 이게 스티커인가? 우와. 저도 나 이따 가서 봐야겠다. 2층 가야 될 것 같은데? 맞아요. 2층으로. 다 예쁘다, 진짜. 너무 예뻐, 여기. 2층 공간까지 이렇게 돼 있을 줄은? 조심해. 너무 귀엽다. 나 이거 너무 받고 싶다. 이거 후기 상품이래, 후기 상품. 헐. 너무 귀엽죠? 여기는 진짜 잘 써요. 너무 예쁘다. 그거 증명사진. 그치? 되게 예쁘다. 일단 더 넘치고. 진짜 예쁘다. 진짜네? 그치? 나 이거 이제 알았어. 너도 지금 알았어. 갑자기 이 노래가? 너무 좋다. 이좀 보세요. 짱이야. 너무 예쁘다. 이게 버릴 뻔했어. 죽을 뻔했네. 상품 받으면 이거 넣어야 되는 그니까. 이거 잘 보관해야 돼. 맛있다. 거 맛있지? 맛있어. 망고 그린티? 딱 뭔가
뭔가 적당한 망고 맛. 너무 달달하니 괜찮은 거. 사용자가 아니다. 너무 좋아 진짜. 출근길에 듣는 게 진짜 너무 행복해. 아. 나 줘도 되는 거야? 아 당연하지. 감사합니다. 정원이를 못 찾겠다. 아 감사합니다. 너무 고마워요. 드디어. 만나고 싶었어. 언젠간 보겠지. 또 이따가 또 보러 볼 수 있어. 또 봐요. 잘 나올게. 다음에 그래. 어디 가서 뭘 먹어야 되지? 바로 밥집 있다. 그래. 그냥 보이는 데서 먹을까? 괜찮겠지? 그치? 진짜? 여기 그냥 들어갈까? 식당이지? 너무 귀엽다.